আল্লাহ বলেন কুরআনুল কারীমের ভিতরে 14 নম্বর পারা, والله أخرجكم من بطون أمهاتكم لا تعلمون شيئا। ও বান্দা, তুমি যখন তোমার মায়ের পেট থেকে দুনিয়ার জমিনে জন্ম লাভ করেছ, ওই সময় তোমার কোনো ভাষা জানা ছিল না। আঁরা হনিকিয়া, অ মা, আঁই ক্ষুধার্ত অইলাম, আঁরে এক্কিনি দুধর ব্যবস্থা গরি দন, আঁত্তুন বেশি শরীরর মাঝে অশান্তি লাগের, এডিল্লা আঁরা মা বাফরে হনো হইত ফাজ্জি না? ন ফারি। আঁরা হনো ভাষা ন জানি। অশান্তি লাগের, পেডর মাঝে খিদা আইস্যি, কান্নাকাটি গইজ্জি। কিন্তু মা বাফর কলিজার ভিতরে আল্লায় এমন মুহাব্বত পয়দা গরি দিয়ে দে, আঁরারে দুলনাত, আঁরারে বিছনাত শুয়াই দিয়ে, মায়ে রান্না বান্না গরের, আঁরার কলিজার টুকরা মা বাফে কাজকর্ম গরের, আতিক্কা আঁরা হাঁদি উট্টি দি, কাজকর্ম বিয়াগ্গিন ফেলি রাখি, দুঁরি দুঁরি আইয়েনে, আঁরার মা আঁরারে বুকত লই দুধ পান গরাই, শান্তি অইলাম। অনরার আজিয়া যুবক ভাই অল, অনেক সময় তারা রিসার্চ ন গরে, গবেষণা ন গরে। এই যে অনর ডুয়া কেলাগাছ সমান অইয়ে দে, গুনাফারা বাজার দি আঁডি যার গই দে, ডুয়াত বাজিয়েরে মানুষ 8 হাত দূরে ফরি যার গই। এতর তুঁই দুনিয়াত ন আইয়ো, আছিলা দে একেবারে ছোট। কত কষ্টের বিনিময়ে আঁরার মা বাফ আঁরারে আজিয়া লালন পালন গইজ্জি, জীবন ইয়ান সুন্দর গরি দিয়ে, অনর জীবন ইয়ান এত সুন্দর প্রতিষ্ঠিত অইয়ে দে, পিছনে অবদান অইয়ে দে মা বাফর, ঠিক না বেঠিক অবা? তো নেককার সন্তান যদি অনত্তুন ফাইবার লাই মনে হদ্দে অয়, মা বাফত্তুনও কিছু দায়িত্ব আদায় গরা ফরিবো। মা বাফত্তুনও কিছু কর্তব্য, দায়িত্ব, হাজ আছে না নাকি নাই? অনে সন্তানর মা বইন্নন, বাফ বইন্নন, এই ফোয়াইবারে যখন অনে দ্বীনি শিক্ষা, ইসলামী শিক্ষা, শরীয়তর মাসআলা, ইন যখন শিক্ষা ন দিবন, ন শিখাইবন, কোরআন হাদিসর আলো যখন ফোয়াইবে ন ফায়, দেখিবন দে 12 বছর, 15 বছর, 18 বছর, 20 বছর যখন ফার অই যার গই, এই ফোয়াইবে সমাজর মাঝে বিশৃঙ্খলা সৃষ্টি গরে, ফাসাদ সৃষ্টি গরে, মানুষর লই মারামারি গরে, রাহাজানি গরে, ডাকাতি গরে, চুরি গরে, ইয়াবা, এইভাবে বিভিন্ন মাদক সেবন গরে, গুনার হাজর মাঝে লিপ্ত অই যাগই। কিয়া? ইবারে অনে কোরআন হাদিস শিক্ষা দিয়েরে অন্তরর মাঝে আল্লাহর ডর, তাকওয়া ইয়ান ঢুকাই দিন ন ফারন। এ হতার লাই অনেক সময় মা বাফত্তুন ফইজ্জন্ত কষ্ট ইয়ান ভোগ গরা ফরের, ঠিক না বেঠিক? আঁই অনুরোধ গইজ্জুম দে, এতাল্লাই আঁরাত্তুন আঁরার ফুজ্জি অলরে সুশিক্ষা দঅন্নান দরকার আছে না নাকি নাই? আছে। আদব, আদবে অলি, বেয়াদবে শয়তান। আদব হঅদে ইয়ান কেন জিনিস? الأدب خير من الذهب والفضة। হঅদে স্বর্ণর চেয়ে, রূপার চেয়ে দামি হলো আদব, আখলাক, আদর্শ, আপনার চরিত্র। তো অনে এই উত্তম আদর্শ হডে ফাইবন? আল্লাহ হঅদে কোরআন শরীফর মাঝে, لقد كان لكم في رسول الله أسوة حسنة। ও বান্দা, একমাত্র উত্তম আদর্শ ফাইবা দে আঁর বন্ধুর নুরানি কদমত। বড় গরি হঅ না সুবহানাল্লাহ। এতাল্লাই আঁরা আহলে সুন্নাত ওয়াল জামাতর উলামায়ে কেরাম, যারা আহলে সুন্নাত ওয়াল জামাতর আকিদায় বিশ্বাসী, এই রকম পুরুষ সমাজ, মহিলা সমাজ, মাইয়াফোয়া, মরদফোয়া, ছোট বড়, মাঝারি, বেগ্গুনে নবীর ফাগল, ঠিক না বেঠিক অবা? কারণ নবীর হাঁছে ফাইবন দে উত্তম আদর্শ। আল্লাহ হঅদে, وإنك لعلى خلق عظيم। আয় মাহবুব, আপনি তো উত্তম চরিত্রের উপর অধিষ্ঠিত। বড় করে বলেন না সুবহানাল্লাহ। সালাতুন ইয়া আলাইকুম। যেদ্দুর সম্ভব হাঁটু যারা ধরিগন, আঁডুন এক্কা ছাড়ি দন, চোখ দুনুমু খুলন। জুবান্নান এক্কা লাড়ি লাড়িয়েরে দরুদ শরীফ পাঠ গরন অবা। এই জুবান, জিব্বা, ইয়ান দিয়েরে ভালা হতা হইলে জন্নাতি, ইয়ান দিয়েরে, এই জুবান দিয়েরে অনেক মানুষ আছে, আল্লার শানত, নবীর শানত, অলির শানত বেয়াদবি গরেদ্দে, আছে না নাকি নাই? এই জুবানর হারনে জাহান্নামি অই যারগই। এতাল্লাই জুবান ঠিক গর, এই জুবান ইয়ানরে হেফাজত গর। ইক্কিনি জুবানান লারি লারিয়েরে আল্লার জিকির গর, আঁর নবীর উঅরে দরুদ শরীফ পাঠ গর। এডে অবা বাঁশখালী জমিনত গুনাফারা, আঁর মুরব্বি অল, যুবক ভাই অল, যারা অল্ফ অল্ফ, হদুনে বেশি হার, হদুনে হম হার, যারা ফান হায়, ফান হাইলে গালিয়ান লাল অ নাকি ন? এ ফানর কিলিবে গালর ভিতর দিয়েরে অনে চাবাইয়ন দে গাল্লান লাল অই যারগই। অনে যদি ন চাবাইলি, ফানর কিলিবে গালর ভিতর লই বই থাকিলি, গালিয়ান লাল অইবো ন হনো? ন অইবো। কলবর মাঝে জামারে ধইজ্জে দে, ইন যদি ফরিষ্কার গইত্তো চ, জুবানিয়ান লারি লারিয়েরে খোদার জিকির গর। ফানর কিলি যেন গালর ভিতর লই ন চাবাইলে গাল লাল অইতো ন, জুবানিয়ান লারি লারি আল্লাহ রসুলরে ন ডাকিলে কলব ইয়ানও ফরিষ্কার অইতো ন। কলব যদি ফরিষ্কার গইত্তো চন দি অয়, জুবানিয়ান লারো, মুহাব্বত লইয়েরে দরুদ শরীফ পাঠ গর। সালাতুন ইয়া আলাইকুম। কিছু জাগা আঁর ভাই অল তো সংস্কৃতি, স্টাইল, ইনিয়া বেশি বুঝর দে ন বা। মানুষ এহন সচেতন। এতাল্লাই অনে মওদি অনুষ্ঠান যিন বর্তমান সমাজত দেহা যার, এডে কি স্টাইলে মানুষ যার, ইয়ান অনে দেইখতা লাইগ্গন। তইলে অনে মসজিদর মাঝে মুসল্লি অলে যার, কি স্টাইলে যার, ইয়ান অনে দেইখতা লাইগ্গন। মাহফিলর মাঝে মানুষ যার, হত সুন্দর সুরত লই, আদব লই মাহফিলত যার, ইয়ান অতীতে আঁরার মুরব্বি অলত্তুন আঁরা দেইক্কি নাকি ন দেকি? এতাল্লাই মসজিদত গেলেও ইক্কিনি সুন্দর লেবাস ফরি, মাথার মাঝে টুফিবু দিয়েরে মসজিদত যাইবন। এই রকম মাহফিলত আইলেও অনে ইক্কিনি সুন্দর লেবাস ফরি, মাথাত টুফিবু দিয়েরে আইবন। আজিয়া আঁর ভাই অল, যুবক ভাই অল, অনরার মাথাত যদি টুফি থাইকতো বলি, আজিয়া মাসুম জাদু অল অনরার ফোয়াছা যারা দেহা যার, ইতারার মাথার মাঝেও টুফি আইসতো। আজিয়া অনরা টুফিরে গুরুত্ব ন দন দেই। এই ফোয়া এগুন মাহফিলত আইয়ের দে, ঘরত্তুন বাইর অর দে, অনে হইত ন ফারন, ও ফুত, মাহফিলত যাইতে লাগি ইক্কিনি মাথাত টুফিবু দ না। ইয়ান অনে হইত ন ফারন দে কিয়া? আগদি অনর ভিতরে আমল ইয়ান আ ফরিবো। এতাল্লাই কিতাবত লেকেদ্দে, خفته را خفته که کند بیدار। একজন ঘুমন্ত ব্যক্তি আরেকজন ঘুমন্ত ব্যক্তিরে ডাকিত ন ফারে। অবা দুইজন একসাথে ঘুম যার, মুয়াজ্জিন সাবে ফজরর আজান দের, الصلاة خير من النوم হই। এই দুইজনর ভিতরে একজন চেতন অইলে ঘুমত আছে দিবারে ডাকিত ফারিবো, অ ভাই উডো না, আজান শুরু অইয়্যে। আইচ্ছা দুনোজন ঘুমত ফইল্লে একজন আরেকজনরে ডাকিবার সুযোগ আছে না? নাই। এতাল্লা হদ্দে আগে নিজর ভিতরে আমল ইয়ান আ ফরিবো। আঁই হুজুর সাব, আঁত্তুন যদি আমল ন থাকে, এডে আমলর ওয়াজ গইল্লে অনরা এগিন মাইনতান ন। ইনর মাঝে হেদায়ত আইসতো ন। এতাল্লাই আমল হুজুরে গর, তারফরে আমল ইয়ানর হতা আরেকজনরে হন। ও মা বাপ, অনরা নিজরাই সুন্দর গরিয়েরে জীবন যাপন গরন, আঁর নবীর আদর্শ ইয়ান লালন গরন। দেখিবন দে, অনর সন্তান সন্ততি আল্লায় বেগ্গুনরে নেককার বানাই দিবো। এই ফুজ্জি অলর উসিলায় অনর বংশ আলোকিত অইবো। বড় গরি হন সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। জিন্দাবাদ। সালাতুন ইয়া اللہ ہو کیا جہنم اب بھی نہ سرد ہوگا، رو رو کے مصطفیٰ نے، رو رو کے مصطفیٰ نے دریا بہا دیے ہیں، ان کی مہک نے دل کے غنچے کھلا دیے ہیں۔ جس راہ چل گئے ہیں، کوچے بسا دیے ہیں۔ صلاۃ یا আলাইকুম। ইকো হমাই দন, ইকো হমাই দন। ইকো একটু হমাই দন, ইকো, ইকো, ইকো হমাই দন। সালাতুন ইয়া আলাইকুম। নাত ফরিবার সময় দি ইকো দিয়ন নি, নাত যখন ন ফইজ্জুম, ইকো ইবা অফ গরি দিয়ন। প্রিয় হাজিরিন, হইতাম আছিলাম দে, এই যে দুনিয়াদারি গইত্তে লাইগ্গন দে 80 বছর, 90 বছর, 100 বছর হায়াত, ইয়ান হন্দি যারগই আঁরা ঠার ন ফাইর, ঠিক না বেঠিক অবা? মাথার চুল সাদা অই যারগই, মুখর দাড়ি সাদা অই যারগই। আইচ্ছা, আঁর মাথার চুল্লিন সাদা অই যাইবার আগদি আঁর লই হনো পরামর্শ গরের না? মুখর দাড়ি সাদা অই যারগই দি, এডে গুনাফারা হনিকিয়র লই পরামর্শ গরিগে না? অ ভাই, ও আল্লার বান্দা, তোঁয়ার বয়স অইয়ে, আঁই মাথার চুল আজিয়ত্তুন ফাগি যাইয়ুম বই, সাদা অই যাইয়ুম বই, তুঁই কি হঅ? এন্ডিল্লা পরামর্শ আঁরার লই ন গরে। মুখর দাড়ি সাদা অই যারগই দি, আঁরার লই হনো পরামর্শ ন গরে। ও মা খালা মা বইনল, পর্দার অন্তরালে যারা ওয়াজ শ্রবণ গইত্তে লাইগ্গন, ও মা, মা, আজিয়ে মাথার চুল এন গরি সাদা অই যারগই দি, অনর লই পরামর্শ ন গরে, চোগর পাওয়ার যারগই, আঁরার লই হনো পরামর্শ নাই, শরীরর এনার্জি বল শক্তি যারগই, আঁরার লই হনো পরামর্শ নাই। আল্লায় যখন হুকুম গইজ্জে, এক্কান এক্কান গরি বিয়াগ্গিন যারগই দি, অবা শেষ পর্যন্ত অনত্তুন দুনিয়াদারি ছাড়ি ঘর বাইনতে বাইনতে যদি 10 তলা গইজ্জো দি অয়, টাইলস লাগাইতে লাগাইতে উডানত পর্যন্ত টাইলস লাগাই ফেলাইয়ো। ও বাঁশখালীর মানুষ, যেতর ঘর বাঁধিবা বাঁধো, যেতিন টাইলস লাগাইবা লাগো, এই ঘর ইয়ান ছাড়িয়েরে ফইর ফারত, বাঁশবাগানত, গুরস্থানত, অন্ধকার কবরর ভিতরে আঁরা বেগ্গুনত্তুন যন গই ফরিবো। বড় গরি হঅ, সুবহানাল্লাহ। আঁর নবী হদ্দে, ওয়াল্লাহ, নবীয়ে শপথ গরি হর, মাদ দুনিয়া ফিল আখিরা, আখেরাতর বেলায়, আখেরাতর সামনে দুনিয়া ইয়ান কিছু নয়। আঁর নবী হদ্দে, ইল্লা মিসলু মা ইয়াজআলু আহাদুকুম ইসবাআহু ফিল ইয়াম্মি ফালইয়ানজুর বিমা ইয়ারজিউ। উম্মত রে, আখেরাতর বেলায় দুনিয়া ইয়ান হনিল্লা হইত ফারন নি? ইয়া রাসূলুল্লাহ, কেমন? আঁর নুরুন নবী হদ্দে, আটলান্টিক মহাসাগরত, বঙ্গোপসাগরত, বারো দরিয়াত গিয়ো দে, যেডে হনো কূল কিনারা দেহা ন যায়, এডিল্লা মহাসাগরত যাই, তোঁয়ার উগ্গো আঙ্গুল, ইসবাআহু ফিল ইয়াম্মি, ওই মহাসাগরর মাঝে উগ্গো আঙ্গুল ঢুকাই দিলা, ফালইয়ানজুর বিমা ইয়ারজিউ, ও উম্মত, এরফরে আঙ্গুল ইবা তুলো। ও মা খালা মা বইনল, গভীর মনোযোগ। আজিয়া আঁরা মঅতর হতা ভুলি গিয়ি গই। কবরত যন গই ফরিবো দে, কিয়ামত ফইজ্জন্ত হাইল্লাগা বসবাস গরন ফরিবো দে। ভাইয়র ফোঁয়ারে ভাই যাইতো ন, বইনর ফোঁয়ারে বইন যাইতো ন, মা বাফর ফোঁয়ারে ফুজ্জি অল যাইতো নয়, ফুজ্জি অলর ফোঁয়ারে মা বাফ যাইতো নয়। ও ডাক্তার, অনর ফোঁয়ারে ডাক্তার ন যাইবো। ও ড্রাইভার ভাই, অনর ফোঁয়ারে আরেগ্গো ড্রাইভার ন যাইবো। ও দোকানদার ভাই, অনর ফোঁয়ারে আরেকজন দোকানদার ন যাইবো। ও বদ্দার ভাই, অনর ফোঁয়ারে আরেকজন বদ্দার ন যাইবো। ও মাঝি ভাই, অনর ফোঁয়ারে আরেকজন মাঝি ন যাইবো। ও জমিদার, অনর ফোঁয়ারে আরেকজন জমিদার ন যাইবো। এমনকি হষ্ট গরিয়েরে হাবাইয়ন দে, ফাইল্লন দে, এন্ডিল্লা আদরর ফুজ্জি অল ফইজ্জন্ত আঁরা মা বাফর ফোঁয়ারে যাইতো ন। হাইল্লাগা যাইয়ুম বই দে, আঁধার কবরর ভিতরে কিভাবে বসবাস গরিবা? হুজুর, হুজুর, হদিন ফইয্যন্ত থাকা ফরিবো দে হন না? আল্লায় কোরআন শরীফর মাঝে হই দিয়ে, অ বন্দা, ভালা গরি ফরি চ কোরআন শরীফ, ومن ورائهم برزخ إلى يوم يبعثون। বান্দারে, কিয়ামত উঠা পর্যন্ত তোমাদেরকে এক সিনা মাটির নিচে অন্ধকার কবরে অবস্থান করতে হবে। আজিয়া মসজিদত গিয়ো দে, মসজিদ বিডার মাঝে শুয়াই দিয়ো দে মা বাফরে, দাদা দাদি, মুসলমানর মাইয়াফুয়া মরদফুয়া, ওই কবরস্থানর মাঝে শুই রইয়ে। অ ভাই, একটু গরি তিয়াইয়েনে কবরস্থানর দিকে নজর দিয়েরে চাইবা। ওই কবরস্থানত অনত্তুন বড়, আঁত্তুন বড়, দামি দামি হাবিল হাবিল মানুষ কবরর মাঝে শুই রইয়ে দে। ইতারা ঘরত আছিল দি, দেশত আছিল দি, উগ্গো চিৎকার মারিলে বাঁশখালী গুনাপাড়া ফইয্যন্ত কম্পন সৃষ্টি অইয়ে, দুনিয়াদারি হাঁফি উইট্যে দে। এন্ডিল্লা হাবিল মানুষ এগুন আজিয়া কবরর মাঝে ফরি রইয়ে, কবর হজম গরি ফেলাইয়ে, হনো আওয়াজ নাই, মৃদু আওয়াজ ফইয্যন্ত ন আইয়ের। এন্ডিল্লা কবর ইবার ভিতরে আঁইও যাইয়ুম গই, অনেও যাইবন গই। একদিন নে দেখিবন দে, আঁর নাম থাইবো দুনিয়াত, আঁর রেকর্ড থাইবো দুনিয়াত, কিন্তু অনে আঁই মানুষ হঅ দে ইবারে হনিকিয়া তালাশ গরি ফা যাইতো ন। কবরর ভিতরে যাইয়ুম গই দি, আঁর নবী হদ্দে উম্মত, এই কবরর সামান জোগাড় গরি ল। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁরাত্তুন কবর কিয়াল্লা দরকার অইয়ে দে, আখেরাত কিয়াল্লা লাগেদ্দে? আঁর নবী হদ্দে, তুঁই যে মহাসমুদ্রত উগ্গো আঙ্গুল ঢুকাই দিলা, আঙ্গুল ইবা তুলনর ফরে আঙ্গুলত্তুন হতটুকু ফানি ফরিবো? ইয়া রাসূলুল্লাহ, এক ফুটা ফরিবো দেরি। হদ্দে এক ফুটা ফানি ইবা মহাসমুদ্রর সামনে কিছু অয় না? ইয়া রাসূলুল্লাহ, কিছু নয়। মহাসমুদ্রর সামনে এক ফুটা ফানি যেমন কিছু নয়, আখেরাতর নিয়ামতর মোকাবেলায় দুনিয়ার নিয়ামতও কিছু নয়। দুনিয়ারে অনে পদতলে দি ফেলো, আখেরাতর হতা চিন্তা গরো। আল্লার ওলি অল দামি বইন্যে দে, ইতারা দুনিয়ারে প্রাধান্য ন দে, দুনিয়াত থাকি থাকিয়েরে আখেরাতর হতা চিন্তা গইজ্যে, আল্লার এবাদত গইজ্যে। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। মারহাবা ইয়া মারহাবা। এডে কবরত ফোঁয়ারে যাইবার লাই এন্ডিল্লা আফনজন হনিকিয়া আছে না? নাই, বেগ্গুন ফর অই। এসেছি একা, যাব যে একা, যাওয়ার বেলায় পাবো কি নবীর দেখা, যাওয়ার বেলায় পাবো কি নবীর দেখা। আল্লাহ কবুল গরক, বড় গরি হন না আমিন। এসেছি একা, যাব যে একা, এসেছি একা, যাব যে একা, যাওয়ার বেলায় পাবো কি নবীর দেখা, যাওয়ার বেলায় পাবো কি নবীর দেখা। মনে মনে সর্বক্ষণে, মনে মনে সর্বক্ষণে লাগে নবীর দরুদ মধুমাখা, লাগে নবীর দরুদ মধুমাখা। যাওয়ার বেলায় পাবো কি নবীর দেখা, যাওয়ার বেলায় পাবো কি নবীর দেখা। সালাতুন ইয়া আলাইকুম। সাদা গরম ফানি, সাদা গরম ফানি দিবা দে। আল্লাহ কবুল গরক, বড় গরি হন না আমিন। দুনিয়া আখেরাতর মোকাবেলায় এইরকম। মহাসমুদ্রর ভিতরে আঙ্গুল ঢুকাই দিয়েরে আঙ্গুল তুইল্লন দে, হতটুকু ফানি উডিবো আঙ্গুলর মাথার মাইদে অবা? বেগ্গুনত্তুন বিবেক আছে, নলেজ আছে, অনে জ্ঞান দিয়েরে রিসার্চ গরি চঅন। এ ফানি যেদ্দুর উইট্টে, মহাসমুদ্রর সামনে ফানি ইন কিছু নয়, ঠিক না বেঠিক অবা? ইয়ো দুনিয়া হঅদে ইয়ান আখেরাতর বেলায় ঠিক তদ্রুপ। হঅদে দুনিয়াল্লাই ফরান নইদ্দো, ইক্কিনি দুনিয়াত থাকিয়েরে ভিতরে ভিতরে আখেরাতর হতা চিন্তা গরো। বড় গরি হঅ সুবহানাল্লাহ। আঁর নবী আঁডি যার, সাহাবায়ে কেরাম নবীর সাথে আছে। সামনে দেহা যাদ্দে মরা উগ্গো ছাগল ফরি রইয়ে। আঁর নবী হঅদ্দে, উম্মত, তোঁয়ারার ভিতরে হন আছো, এই ছাগল ইবা 1 দেরহাম দিয়েরে কিনিবা? ইতারা হঅদ্দে, নবী রে নবী, এই মরা ছাগল ইবা আঁরার হনো হাজত ন আইবো। ইবা আঁরা 1 দিরহাম কইতু, আঁরা তো 4 আনা দিয়েরেও ন কিন্নুম। আঁর নবী হঅদ্দে কেন? হঅদ্দে ইবা যেহেতু মৃত, ইবা মরা দে হতাল্লাই, ইবা আঁরাত্তুন দরহার নাই। আঁর নবী হঅদ্দে, ও সাহাবায়ে কেরাম, দুনিয়া হইতে লাইগ্গো দে, الدنيا جيفة وطالبها كلاب। এই দুনিয়া হঅদে ইয়ানো এরকম মুর্দার। এই দুনিয়াল্লাই যারা ফাগল অই গিয়ে গই, উন বিয়াগ্গুন কুকুরর মতো অই গিয়ে দে। হারন কিয়া? হঅদ্দে দুনিয়া লুভী, যার ভিতরে দুনিয়ার মুহাব্বত ঢুইক্কে, সমস্ত গুনার মূল অইয়ে দে দুনিয়ার মুহাব্বত ইয়ান। হঅদ্দে দুনিয়ার মুহাব্বত যখন তুঁই দিলর ভিতরত্তুন বাইর গরি দিবা, দিল ইয়ান নরম অইবো। হুজুর, দিল্লান নরম অইলে কি ফায়দা? আজিয়া সমাজত দেইকতে লাইগ্গন দে, মানুষ একজন আরেকজনরে মারি ফেলার, জরাই দি ফেলার, কতল গরি ফেলার, ভাইয়ে ভাইয়ে চোখ লই ফেলার, ভাইয়ে ভাইয়র হাত হাডি ফেলার, ঠেং হাডি ফেলার। অনেক জাগার মাঝে দিন দুপুরে ফইয্যন্ত ছুরি দিয়েরে, গুলি দিয়েরে মানুষ মার্ডার গরি ফেলার। অন্তর ইয়ান ফাত্তরর মতো শক্ত অই গিয়ে দে। ও ভাই, অন্তর ইয়ান শক্ত অইলে আল্লার অলি বনি ন ফারিবা, মা বাফর হাছে নেককার সন্তান বনি ন ফারিবা। দিল্লান নরম গরো, তইলে দিল নরম গইল্লে আল্লায় অনরে অলি বানাই দেয়। হুজুর, কিভাবে? অনে একটু গরিয়েরে খিয়াল গরি চঅন, কামারর দোয়ানত যাইবন, ইতারা লোহা ইবা আগুনর ভিতরে দি, এই লোহা ইবা নরম গরে, ওই লোহা নরম গরি ইবা দিয়েরে আউজার বানায়, হাতিয়ার বানায়, দ বানার, ছুরি বানার। কিভাবে? লোহা নরম গরনর ফরে, ইবা নরম ন গইল্লে আউজার বানাই ন ফারিবো, হাতিয়ার বানাই ন ফারিবো। স্বর্ণর দোকানত যঅ, স্বর্ণ ইগিনরে নরম গরি ইনরে অলংকার বানার। যারা কৃষক ভাইঅল আছে, ইতারার ফোঁয়ারে জাগা জমিনত যাইবা, ইতারা বুরকুরিয়েরে ইনরে ফানি দি একেবারে নরম গরি ফেলায়, তারফরে ক্ষেত গরে, বাগান গরে। মা খালা মা বইন অলর হাছে যঅ, ইতারা আটার মাঝে ফানি দি ইনরে নরম গরিয়েরে রুটি বানায়। আল্লাহ হঅদ্দে বন্দা, তোঁয়ার দিল্লান নরম গরো। এতাল্লাই হাদিস শরীফর কিতাবর ভিতরে উগ্গো চ্যাপ্টার আছে দে, কিতাবুর রিকাক, রকিকের জমা, তার মানি দিলরে নরম গরে দে, এন্ডিল্লা উগ্গো চ্যাপ্টার আছে বা। এই কিতাব ইবা যখন অনে ফরিবন, এমন এমন আমার রসুলর হাদিসে মুবারক আছে, ইন ফরিলে উনিলে মানুষ ইবার দিল ইয়ান নরম অই যাগই। দিল যখন নরম অইবো, আল্লায় বান্দা ইবারে অলি বানাই দেয়। বড় গরি হঅ, সুবহানাল্লাহ। অলি অলর দিল বেশি নরম। ইতারা মানুষ অলল্লাই মুহাব্বত গইজ্জে, তাদের ভিতরে মানবতা আছিল। আজিয়া আঁরার ভিতরে মানবতা নাই, একজন আরেকজনর হক ধ্বংস গরের, এমনকি আজিয়া ভাইয়ে বইনর হক ধ্বংস গরের, সন্তান অলে মা বাফর দিকে ফিরি ন চাদ্দে, কঠোর অই গিয়ে দে, মা বাফ বৃদ্ধ বয়সত যাই অঝর নয়নে হাঁদের, ও সন্তান, বড় হষ্ট গরিয়েরে লালন পালন গইজ্জি দে। আশা আছিল দে, আঁরা যহন বৃদ্ধ বয়সত ফরি যাইয়ুম, আঁরা চাকরি গরিত ন ফাইল্লি, টিঁয়া ফইসা হামাইত ন ফাইল্লি, আঁরার সন্তান ইবা আঁরা মা বাপ দুনোজনরে ফালিবো, আঁরারে হায়াতে ফালিবো, অসুস্থ অইলে চিকিৎসা গরিবো। ইয়াত দেহা যাদ্দে, আঁর ফোয়ার হাছে আঁরা মা বাপ দুনোজন ভারি বুঝা বনি গেইয়ি। ও ভাইয়ল, আজিয়ার মাহফিলর মাঝে যারা আইস্যন, ও যুবক ভাইয়ল, আঁই ন জানি হার মা বাপ দুনিয়াত বাঁচি আছে। আল্লায় বিয়াগ্গিন দেখের, ফেরেস্তা অক্কলে ভিডিও গরের, ইন বিয়াগ্গিন ক্যামেরাত উডি যারগই, দুনিয়ার ভিডিওত দেইক্তা লাইগ্গন দে, আইয়েদ্দে হালি কিয়ামতর ময়দানত দেখিবা। আজিয়া বাঁশখালীর গুনাফারাত স্টেজর মাঝে উলামায়ে কেরাম, হুফফাজে কেরাম আসীন ফরমা, আঁর সামনে মুরব্বি অল, আঁর যুবক ভাইয়ল, মাসুম জাদু অল, অনরা বই বই ওয়াজ শ্রবণ গইত্তা লাইগ্গন দে, পর্দানশীন মা খালা মা বইনল ওয়াজ শ্রবণ গইত্তা লাইগ্গন দে। আঁর নবী কি হইয়্যে হইত ফারন নি? হনো উগ্গা সন্তান যদি সকাল বেলায় ঘরত্তুন বাইর অর, মা বাপ দুনোজনরে কদমত গিয়ি, ও মা বাপ, আঁই ঘরত্তুন বাইর অইয়ুম, অনরা দুনোজনরে দুয়া হানা হাবাইত ফাইল্লে, আঁই ভালা গরি ওষুধ দারু হাবাই দি, তারফরে ঘরত্তুন বাইর অইয়ুম দে, আঁর দিল্লান খুশি অ ফান, আঁত্তুন আর টেনশন গরা ন ফরিবো। মা বাপ দুনোজনরে ভালা গরি ধরি ধরি ইতারারে অজু গরি দি, ভালা গরি ফ্রেশ গরি, হানা ফিনা হাবাই দি, ওষুধ দারু হাবাই দি, বিছানার মাঝে শুয়াই দি, ও মা বাপ, এক্কিনা আঁর মাথার মাঝে হাত্তান দি দোয়া গরি দও। মা বাপে চোগর গুনো দি ফানি ছাড়ি দি, আল্লার দরবারর মাঝে রু রু গরি কাঁদি উইট্টে। ও আল্লাহ, আঁর সন্তান ব্যবসা গরিবাল্লাই বাইর অর, আঁর সন্তান গাড়ি লই বাইর অর, আঁর কলিজার টুকরা ছেলে অফিস গরিবো, সারাদিন ফইয্যন্ত মাটি হাডিবো, আঁর ফোয়া হালত যাইবো, বিলত যাইবো, সাগরত যাইবো, আঁর ফোয়া বিদেশর জমিনত যাইবো। মা বাপে মাথার মাঝে হাত্তান বুলাই দি, দোয়া গরি দি। কেমন দোয়া? আমার নবী বলেন, মা বাপর জুবানর লই, খোদার আরশর লই, মাঝখানে হনো পার্টিশন নাই, হনো দেওয়াল নাই, হনো হেজাব নাই, হনো বাধা নাই। মা বাপে যিয়ান হয়, ইয়ান বাঁশখালী গুনাফারা অইলেও, আঁরার মইশখালী এলাকা অইলেও, মা বাপ যদি ভাঙ্গা ঘরর ভিতরে বই বই চোগর ফানি ছাড়ি দি, আঁরা ফুজ্জি অলল্লাই দোয়া গইত্তে দেরি, আঁর নুরুন নবী হদ্দে, দোয়ায়ান আল্লার দরবারর মাঝে কবুল অইতে দেরি নাই। বড় গরি হ, সুবহানাল্লাহ। আঁর নবী হদ্দে, যেই সন্তান সকাল টাইমে ঘরত্তুন বাইর অদ্দে, মা বাপ দুনোজনর মন্নান খুশি গরিয়েরে, চেয়ারার মাঝে হাসি ফুটি গিয়ে, ও ছেলে, আল্লায় আঁরে এন উগ্গা নেককার ফোয়া দিয়ে দে, আঁর মা বাপর দিল্লান ভরি গিয়ে, ও আল্লাহ, অনত্তুন যেই রকম চাইলাম, এই রকম আল্লাহ দিয়ে। মা বাপ খুশি অইয়্যে, হদ্দে মা বাপরে রাজি গরি তুঁই ঘরত্তুন সকাল টাইমে বাইর অইয়্যো দে, আঁর নবী হদ্দে উম্মত, তুঁই ন দেখের, আঁই নবী দেখিদ্দে, মাফতুহানে বাবানে মিনাল জান্নাহ। আল্লাহ পাক রব্বুল আলামিন ফেরেশতা অলরে ডাক মারে, ও ফেরেশতা, জন্নাতর দুইয়ান দরজা খুলি দও। ও আল্লাহ, দরজা কিয়ল্লা খুইলতো হন দে? ফেরেশতা রে, আজিয়া বাঁশখালীর জমিনত আঁর উগ্গা বান্দা ঘরত্তুন বাইর অদ্দে, মা বাপ দুনোজনরে কদম বুসি গইজ্জে, মা বাপরে দুয়া হানা ফিনা হাবাই, ঘরর মাঝে ফল ফুরুট আছিল দে, হয়েক টুরো হাবাই দিয়েরে ঘরত্তুন বাইর অইয়্যে। ও ফেরেশতা, বেহেস্তর দুইয়ান দরজা খুলি দও, ইবাত্তুন মা বাপ দুইজন আছে, এতাল্লাই দুইয়ান দরজা খুলি দও। হনিকিয়াত্তুন যদি মা আছে, বাপ নাই, অথবা বাপ আছে, মা নাই, একজন থাকিলে ইবারে রাজি গরিত ফাইল্লে আল্লাহ হইবো দে, ও ফেরেশতা, বেহেস্তর মাঝে এক্কান দরজা খুলি দও। দুইজন থাকিলে দুনোজন রাজি রগবত রাইক্কো, আল্লায় দুইয়ান দরজা খুলি দেয়। আঁর নবী হদ্দে, সারাদিন ফইয্যন্ত তুঁই কাজকর্ম গইত্তে লাইগ্যো। ও উম্মত, আল্লায় তোঁয়াল্লাই বুলি বেহেস্তর দুইয়ান দরজা খুলি দিয়ে। আল্লায় যদি তোঁয়ার মৃত্যু গরে, টেনশন ন গইজ্জো, বেহেস্তর দরজা তোঁয়াল্লাই খোলা, তুঁই জান্নাতি। বড় গরি হঅ, সুবহানাল্লাহ। পক্ষান্তরে যারা মা-বাফরে নারাজ গরি, মা-বাফরে হষ্ট দিয়েরে ঘরত্তুন বাইর অইবো, জুবান ঠিক নাই, মা-বাফরে বেশি মন্দ হতা হর, হাত দিয়েরে আঘাত গরের, পা দিয়েরে আঘাত গরের, মা-বাফ এহন ফর গিয়ে দি। ও ভাই, অনে বিয়া শাদি গইজ্জন, ইয়ান আঁর নবীর এক্কান সুন্নত আদায় গইজ্জন দে। অনে বিয়া গরিয়েনে মা-বাফরে ফিছ দিত ন ফারিবন, মা-বাফর কদর, মা-বাফর ইজ্জত, মা-বাফর সম্মান, ইয়ান অনত্তুন দিয়া ফরিবো, বিবির হক ইয়ানও আদায় গরা ফরিবো, ফুজ্জি অলল্লাইও পরিশ্রম গরা ফরিবো। চাইয়ো, মা-বাফরে টিঁয়া ফইসা দিয়া ফরেদ্দে, আঁই গরিব যাইয়ুম ফাল্লা। ন, ন, আঁর নবী হদ্দে উম্মত, তোঁয়ার রিজিকর মাঝে বরকত আনিবাল্লা চঅ না? ইয়া রাসূলাল্লাহ, চাই। আঁর নবী হদ্দে, মা-বাফর লই ভালো সম্পর্ক রাখো, মা-বাফরে ফালো গই, ডেইলি 100 টিঁয়া, 500 টিঁয়া, 1000 টিঁয়া হামাইবা দে, আল্লায় তোঁয়ারে 10,000 টিঁয়ার বরকত দিত ফারে। বড় গরি হঅ, সুবহানাল্লাহ। রিজিকর মালিক হঅ? আল্লায় চাইলে দিত ফারে নাকি ন ফারে? এতল্লাই কিনি মা-বাফ, আবার চাইয়ন, শুধু মার লই মাতিবন, বাফর লই ন মাতিবন, অথবা বাফর লই মাতিবন, মার লই ন মাতিবন, ইয়ানও অইন্য ফারা অবা। মায় যেমন হষ্ট গইজ্জে, আঁরার বাফেও আঁরাল্লা হষ্ট গইজ্জে নাকি ন গরে? মা-বাফ দুনোজন দামি, আল্লায় একজনরে বাদ দিয়ে না হনো? ন দে। আল্লাহ বলেন কোরআন শরীফের ভিতরে, وقضى ربك ألا تعبدوا إلا إياه। ও নবী, আঁই খোদা আদেশ গরিদ্দি, অনর উম্মত অলরে হই দন, ইতারা যাতে আঁই খোদার এবাদত গরে, আঁরে ছাড়া আর হনিকিয়ার এবাদত ন গরে ফান। এতাল্লাই হনো মুসলমানর ফোয়া শিরিক গরিত ন ফারিবা, ফুজা মণ্ডফত যাইত ন ফারিবা, রোজা লই ফুজা লই এক রহম হইত ন ফারিবা, একই মুদ্রার এফিঠ অফিঠ হতায়ান হইত ন ফারিবা। তুঁই মুসলমানর ফোয়া ন না? নবীরে মাইন্য দে, কলমা শরীফ ফইজ্য দে। অ বাজি অল, দুনিয়ার ক্ষমতাল্লাই বুলি এত বড় বড় হতা হইতে লাইগ্য দে, ইমান যারগই দে ন না? ইক্কিনি দুনিয়ারে প্রাধান্য ন দিয়েরে আখেরাতরে প্রাধান্য দঅ, আখেরাতর হতা চিন্তা গর। আঁর নবী উম্মত অলরে কোরআন শরীফ তেলাওয়াত গরি গরি হই দের, ও উম্মত, আয়াত ইবে নাজিল অইয়ে দে, তোঁয়ারা ভালা গরি শুনো। আল্লাহ হই দেদ্দে, আল্লাহ ছাড়া হনিকিয়ার এবাদত ন গইজ্জো। আল্লাহরে মাননর ফরে, وبالوالدين إحسانا। আরবির মধ্যে বাফরে হঅ দে ওয়ালেদ, মারে হঅ দে ওয়ালেদা। ওয়ালেদাইন মানি মা-বাফ দুনোজন। আল্লাহ হদ্দে وبالوالدين إحسانا। ও বান্দা, তোঁয়ারা মা-বাফ দুনোজনর লই সৎ আচরণ গরিবা, ভালো আচরণ গরিবা, মা-বাফর দিলর মাঝে আঘাত ন দিবা। إما يبلغن عندك الكبر أحدهما أو كلاهما। ও বান্দা, আজিয়া তোঁয়ার বয়স যহন 40 বছর অইয়ে, তইলে দেখিবা দে তোঁয়ার বাফর বয়স 70 বছর অইত ফারে, মার বয়স 60 বছর অইত ফারে। তোঁয়ার বয়স যত বাড়ের, মা-বাফ দুনোজন তত বৃদ্ধ অই যারগই, বয়স্ক অই যারগই। ইতারা যহন তোঁয়ার হাতর মাঝে দুর্বল অই গিয়ে গই, আঁড়িত ন ফারের, যেই বাফে সকাল টাইমে ঘরত্তুন বাইরি, সারাদিন ফরিশ্রম গরি, মাগরিবর টাইমর মাঝে ঘরত আইবার সময় মাঝে এক হাতর মাঝে মাছ লই, আরেক হাতর মাঝে চাউল লইয়েরে, ফগড়র মাঝে টিঁয়া ফইসা লই, অনরাল্লাই হত সুন্দর সুন্দর পোশাক খরিদ গরি ঘরত আইস্যে দে। আজিয়া বাফ ইবা আঁড়িত ন ফারের, হদ্দে আঁত্তুন পায়ের মধ্যে ব্যথা, হাতের মধ্যে ব্যথা, কেরোসিন গরম গর, ফার মাঝে মালিশ গরের, হাতর মাঝে মালিশ গরের। ও মা, মা, আঁর বাফর শরীরর মাঝে এন গরি বেতা কে লাগের? কেরোসিন গরম গরি গরি কিয়ল্লা মালিশ গইত্তে লাইগ্গো দে? মায়ে হনো হতা ন হর। ও মা, আঁর বাফরে হনে মাইজ্জে দে হঅ না, আঁই এক্কিনি প্রতিশোধ লইবাল্লাই। ফুত রে, তোঁয়ার বাফরে হনিকিয়া মাইরগে দে ন, তো এন গরি কিয়ল্লা বেতা লাগেদ্দে? ও ফুত, তোঁয়ারারে ফালিবাল্লা বুলি তোঁয়ার বাফে সারা দিনটা লাগারি ঠেইল্লে দে, মাটি হাইট্টে দে, ফানর বরজ গইজ্জে দে, লবণর মাঠ গইজ্জে দে। তোঁয়ার বাফে সারা জীবন পরিশ্রম গইত্তে গইত্তে শরীর ইয়ান বিষর টুরা বনি গিয়ে। এ হতাল্লাই প্রতিদিন রাতিয়া আঁত্তুন কেরোসিন গরম গরি তোঁয়ার বাফর হাতর ফার মাঝে মালিশ গরা ফরেদ্দে। ও ভাইঅল, এন্ডিল্লা বাফ যখন দুর্বল অই যাগই, মা যখন দুর্বল অই যাগই, আল্লাহ হদ্দে, إما يبلغن عندك الكبر أحدهما أو كلاهما। মারে ফাইয়ো, অথবা বাফরে ফাইয়ো, অথবা মা বাফ দুনোজনরে ফাইয়ো, আঁর নবী হদ্দে, فلا تقل لهما أف। ও উম্মত, আল্লায় নাজিল গইজ্জে আঁই নবীর সিনার মাঝে, তোঁয়ারা এক্কিনি আঁর জুবানত্তুন শুনো না। কোরআন শরীফ ইবা ফাআরর মাঝে নাজিল ন গরে, দরিয়ার মধ্যে নাজিল ন গরে, এই কোরআন শরীফ ইবা নাজিল অইয়্যে দে আঁর নবীর সিনা মুবারকত, ঠিক না বেঠিক অবা? আঁর নবী তেলাওয়াত গইজ্জে, কোরআন বুলি হইয়্যে, ইবা কোরআন অই গিয়ই, নবীয়ে বয়ান দিয়্যে, হাদিস বুলি হইয়্যে, ইবা হাদিস অই গিয়ই। আঁরা এন উগ্গো নবীর উম্মত বন্যি দে, আঁর নবী কোরআন শরীফ তেলাওয়াত গরি গরি সাহাবায়ে কেরাম অলরে বয়ান দিয়্যে, সাহাবায়ে কেরাম অলে শুনি শুনি আমল গইজ্জে, মুখস্থ গইজ্জে, ফাতরর মাঝে লেখি ফেলাইয়্যে, ফাতার মাঝে লেখি ফেলাইয়্যে, চামড়ার মাঝে লেখি ফেলাইয়্যে। ও রসুল, কোরআন শরীফ হঅদে ইবেন কেনে মজা, ইবে তেলাওয়াত কেনে এত মজা লাগে। আঁর নবী তেলাওয়াত গরি গরি সাহাবায়ে কেরাম অলরে শুনার। ও উম্মত, আঁর খোদা হদ্দে, তোঁয়ারা মা বাফর সামনে গেলে উফ শব্দ ফইজ্জন্ত ন গরিবা। হারন কিয়া? তোঁয়ার মা বাফর দিলর ভিতরে ইয়ান আইত ফারে, আঁর ফোয়াত্তুন কেন আঁরা মা বাফরে ফালতে বড় গিয়ে ফাল্লান, ইয়ান দি আইয়েরে উফ শব্দ কিয়ল্লা গরের? নারায়ে তাকবীর, নারায়ে রিসালত, নারায়ে গাউসিয়া, হযরতুল আল্লামা জনাবে মাওলানা মুফতি নেসারউদ্দিন মুনিরি সাহেব। হুজুর আগিয়ে অবা। আল্লাহ। হুজুরকে মাহফিল পরিচালনা কমিটির পক্ষ থেকে মোবারকবাদ জানাচ্ছি। প্রত্যেকে বলি মারহাবা। হুজুরের এলমে, আমলে, হায়াতে অফুরন্ত বরকত দান করুক, জোরে বলি আমিন। এই রকম আঁরা সুন্নি অলত্তুন বাহারুল উলুম, এই রকম বড় বড় মুহাক্কিক আলেম দরকার আছে না নাকি নাই? এখনো পর্যন্ত সময় আছে, তবে আল্লায় সুযোগ দিয়ে দে। হক্কানি উলামায়ে কেরাম আল্লায় তুলি ফেলাইবো। একেবারে সহিহ বুখারী শরীফর হাদিস, হাদিস নম্বর 100। আঁর নবী হদ্দে, إن الله لا يقبض العلم انتزاعا ينتزعه من العباد، ولكن يقبض العلم بقبض العلماء। আঁর নবী হদ্দে এলম তুলিবো দে, হক্কানি আলেম অল তুলি ফেলাইবো দে। এই রকম বড় বড় আলেম অল যারগই অবা। তো অনরা হন দলর মাঝে নবী আছে, দল হন্নুর মাঝে সাহাবায়ে কেরাম আছে, ফেরকায়ে নাজিয়া, নাজাত প্রাপ্ত দল, জান্নাতি দল হন্নু, ইয়ান জানিবাল্লাই, শিখিবাল্লাই, উনিবাল্লাই হক্কানি উলামায়ে কেরাম লাইবো নাকি ন লাইবো অবা? হক্কানি যিবে কোরআন হাদিসর হক হতা হয়, আর হদুন হক হঅনি, উন সইত্য হতা ইয়ান হাই ফেলায়, কোরআন হাদিসর আঁসা হতা ইয়ান মাইনষরে মাঠে ময়দানে হইতে ন চায়। বড় গরি হন নাউজুবিল্লাহ। এতল্লা আঁরাত্তুন বড় বড় সুন্নি উলামায়ে কেরাম দরকার আছে না নাকি নাই? আল্লায় কবুল গরক, বড় গরি হন আমিন। সালাতুন ইয়া سائل دامن سخی کا تھام لو، کچھ نہ کچھ انعام ہو ہی جائے گا، کچھ نہ کچھ انعام ہو ہی جائے گا، جائے گا، جائے گا، جائے گا، لطف تعارف ان کا عام ہو ہی جائے گا۔ صلوٰۃ یا হইতাম আছিলাম দে। আঁর খোদা কোরআনুল কারীমর ভিতরে ইরশাদ গরের দে, ولا تنهرهما। ও বান্দা, মা বাফরে ধমক ন দ্য, মা বাফরে কি ন দ্য? ধমক ন দ্য। মা বাফ বউত বড় নিয়ামত, বেশি হষ্ট গরি তোঁয়ারে দুনিয়া দেহাইয়ে দে, লালন পালন গইজ্যে দে। এতাল্লাই আঁর নবীর সাহাবী নবীর দরবারর মাঝে বই বইয়েরে হাঁদের। আঁর নবী হদ্দে, সাহাবী রে, এন গরি কিয়ল্লা হাঁইনতে লাইগ্যো দে? নবী রে, নবী, আঁই আজিয়া আঁর মারে লই এক্কান প্রোগ্রামত যাইর, এক জাগার মাঝে বাইর অইয়ি দি, ফাতরি রাস্তা, আঁর মায়ে ফাতরর মাঝে যহন কদম রাইক্যি, হঠাৎ গরিয়েরে কদম তুলি ফেলাইয়্যি। ও মা, কি হলো? ও সন্তান, আকাশ ক্লিয়ার, সূর্যের তাপে ফাতর বিয়াগ্গিন গরম অই গিয়্যি, আঁই আঁড়িত ন ফাইজ্যুম, এমন গরম লাগের দে, ওই ফাতর যহন আঁর ঠেঙত বাজের, আঁই বরদাস্ত গরিত ন ফারির। ও মা, আঁরাত্তুন তো যন ফরিবো, রাস্তা ইবা অতিক্রম গরা ফরিবো। তহন তো রাস্তাঘাট উন্নত ন আছিল, কার মাইক্রো ন আছিল। কলিজার টুকরা সন্তানে হদ্দে, ও মা, অনে আঁর হাঁদর উঅর উঢন, আঁই অনরে হাঁদর উঅর লই এই ফাতরি রাস্তা ইবা অতিক্রম গরি দিয়ুম। মা হদ্দে, ফুত রে, আঁরে কেন গরি তুঁই হাঁদর উঅর লই এত বড় রাস্তা, এত দূর রাস্তা, ইবা কিভাবে তুঁই অতিক্রম গরিবা? ও মা, অনে আঁরে 1 বছর ন, 2 বছর নয়, 3-4 বছর, 5 বছর ফইয্যন্ত হাঁদত লইয়ন দে, বুকত লইয়ন দে, ফুসে মাঘর শীতর মাঝে আঁই ফুতে প্রস্রাব গরি দিলে, ভিজা বিছানার মাঝে অনে মা শুইয়েরে শুকনা বিছানার মাঝে আঁই ফুতরে শুয়াই দিয়ন দে। ও মা, বেশি হষ্ট গরি আঁই ফুতরে ফাইল্লন অনে। আজিয়া কেন আঁই অনরে হাঁদর উঅর লই রাস্তা ইবা অতিক্রম কেনে গরিত ন ফাইজ্যুম। ও মা, অনে টেনশন ন গইজ্যন। মারে হাঁদর উঅর লই ফেলাইয়্যি, রাস্তা ইবা অতিক্রম গইজ্যি। কিতাবর মাঝে রেকর্ড আছে, প্রায় 6 মাইল ফইয্যন্ত রাস্তা অতিক্রম গরি আঁর নবীর দরবারত আইয়েরে হাঁদের দে, ইয়া রাসূলাল্লাহ, আজিয়া এত দূর রাস্তা, আঁর মারে হাঁদর উঅর লই ফাতরি রাস্তা আঁই অতিক্রম গইজ্যি দি। নবী রে, নবী, আঁর মায়ে যে আঁরে লই হত হষ্ট গইজ্যে, 10 মাস 10 দিন ফইয্যন্ত গর্ভধারণ গইজ্যে দে, وهنا على وهن, কষ্টের উপর কষ্ট সইজ্য গরি গরি আঁরে আবার দুনিয়া দেহাই 2 বছর ফইয্যন্ত বুকের দুধ ফান গরাইয়্যি। ও নবী, আঁর মা আঁরা ফুজ্যি অলত্তুন হক ফাইবো, আঁরাত্তুন দায়িত্ব আছে, আঁরার মা বাফর হক ইয়ান আদায় গরা ফরিবো। ইয়া রাসূলাল্লাহ, আঁই আজিয়া যিয়ান রাস্তা আঁর মারে হাঁদর উঅর লই অতিক্রম গরি দিলাম, এই রাস্তা অতিক্রম গইজ্যি দি, ইয়ানর মাঝে আঁর মার ঋণ শোধ অইয়্যে না, আঁর মার যিয়ান হক আছিল ইয়ান আদায় অইয়্যে না? আঁর নবী চক্ষু মুবারকের ফানি মুবারক ছাড়ি দি, ও উম্মত, কি হইতে লাইগ্যো? لعله أن يكون بطلقة واحدة। ও উম্মত, শুনো, শুনো, আজিয়া মা বাফর ঋণ কেন গরি শোধ গরিবা? ও বাঁশখালী গুনাফারার আঁর ভাইঅল, ও যুবক যুবতীঅল, দিলর হান দিয়েরে শ্রবণ গরো। আঁর নুরুন নবী হদ্দে, যেদিন তোঁয়ারা দুনিয়ার জমিনত থাইয়ের, তোঁয়ারার মার প্রসব বেদনা আরম্ভ অইয়্যে দে, চিৎকার মারি মারি হাঁদের দে, এলাকার মহিলাঅল বিয়াগ্গুন ঘরর দুয়ারত থিয়াই রইয়্যি, আঁর মার হষ্ট হনিকিয়া লইত ন ফারের, শুধু বেগ্গুনে দোয়া গরের দে আল্লার দরবারর মাঝে, আল্লাহ ইক্কিনি আসান গরি দঅ, ইক্কিনি রহমত গরো, দয়া গরো। এন হই হইয়েরে দোয়া গরের দে, ওই কষ্টের ভাগ ইয়ান দুনিয়ার হনিকিয়া লইত ন ফারে। আঁর নবী হদ্দে, উম্মত, যেদিন তুঁই দুনিয়ার দুনিয়ার জমিনত আইয়ের, তোঁয়ার মার প্রসব বেদনা আরম্ভ অইয়্যে দে, ওই কষ্টর টাইমে তোঁয়ার মা উপরর দিকে চাই চাই, জিব্বা হরাই ধরি ধরি, ডঁর ডঁর নিয়স ফেলাই ফেলাই, আল্লারে ডাকি ডাকি হদ্দে, ও আল্লাহ, আঁর মৃত্যু দিলো, আঁর ফোয়া ইবারে মৃত্যু ন দিয়ো। আল্লাহ, দুনিয়াদারি অনেক বছর গইজ্জি, আঁরে যদি লগি লই গইয়্যো, আঁত্তুন হনো টেনশন নাই। আঁর ফোয়াবু দুনিয়ার মাঝে আইস্তে চাদ্দে, আঁর ফোয়াবুর হায়াত্তান দারাজ গরি দঅ, আঁর ফোয়াবুর হায়াত্তান তবিল গরি দঅ। এইভাবে মায়ে দোয়া গরি গরি হাইন্দে, ওই টাইমর মাঝে তোঁয়ার মা চিৎকার মারি মারিয়েরে সইজ্য গরি গরি, জিব্বা হরাই ধরি ধরি, হদুন কষ্টর নিঃশ্বাস ফেলাইল দি, এন্ডিল্যা কষ্টর নিঃশ্বাস উন ফইজ্যন্ত, উগ্গো নিঃশ্বাস ফইজ্যন্ত তোঁয়ারা ফুজ্জি অলে শোধ গরি ন ফারিবা। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। সালাতুন ইয়া আলাইকুম। سر تا بقدم ہے تن سلطان زمان پھول، لب پھول، دہن پھول، ذقن پھول، بدن پھول۔ বড় গরি সুবহানাল্লাহ। سر تا بقدم ہے تن سلطان زمان پھول، لب پھول، دہن پھول، ذقن پھول، بدن پھول۔ সালাতুন ইয়া। বেশিক্ষণ হষ্ট দিতাম ন। আঁর খোদা হদ্দে, ওয়ালা তানহারহুমা। এন্ডিল্যা মা বাফরে ধমক ন দিয়ো। ও আল্লাহ, মা বাফর লই কেন গরি হতা হইতাম? ওয়াকুল লাহুমা কাওলান কারীমা। বান্দারে, মা বাফ যখন বুড়ো বয়সত ফরি গিয়ে, চোগর জুতি যেমন হমি গিয়ে, ইতারার গিয়ানও হমি গিয়ে গই, মুখর রুচিও হমি গিয়ে গই, বিয়াগ্গিন অবনতি অইয়ে। এহন তুঁই ডঁর গরি মাতিলে, মা বাফত্তুন মনে হদ্দে, আঁরারে কেন বড়ইয়ে ফাল্লা, আঁরা ঘরত আছি দে বুঝা অইয়ে দে, আঁর ফোয়া আঁরার সামনে আইলে বারবার উফ উফ শব্দ গরে, আঁর ফোয়া বারবার বড় আওয়াজে চিৎকার মারি হতা হর, এন্ডিল্যা ডঁর গরি হতাও ন হইবা, নরম নরম সুরে মা বাফর লই হতা হইবা, সৎ আচরণ গরিবা, ভালা হতা হইবা। ও মা বাফ, অনরা মুরব্বি, অনরা আঁর মাথার তাজ, অনরার উসিলায় আঁই দুনিয়ার জমিনত আইস্যি দি। ও মা বাফ, অনরা যিয়ান হইবন, ইয়ান আঁই মানি চইল্লুম দে। এন্ডিল্যা উগ্গো নেককার সন্তান যদি ঘরর ভিতরে থাকে, ও মা বাফ, অনত্তুন আর চিন্তা নাই। হারন কিয়া? ইবে তোঁয়ারে হায়াতে ফালিবো, মারা যনর ফরে চারগো তকবির দিয়েরে জানাজার নামাজ্জান আদায় গরি কবরর ভিতরে দাফন গরের, 4 দিন্যা ফাতিয়া গরিবো, সালিসা গরিবো, ছমাসি গরিবো, বছরি গরিবো, ইবে মিলাদ ফরাইবো, কবরস্থানত যাইয়েরে জিয়ারত গরিবো। এন্ডিল্যা উগ্গো নেককার সন্তান অনে যদি দুনিয়ার জমিনর মাঝে রাখি যাইতো চন দি অয়, আঁই হইলাম দে শুরু দি, ও যুবক ভাই, দাম্পত্য জীবনর মাঝে কদম রাখিবা দে, আল্লায় তোঁয়ারে সন্তান দিবো, ফুজ্জিয়ল দিবার মালিক আল্লাহ। আল্লাহ বলেন, ইয়াহাবু লিমান ইয়াশাউ ইনাসাও ওয়া ইয়াহাবু লিমান ইয়াশাউ যুকুর আও ইউজাউবিজুহুম যুকরানাও ওয়া ইনাসা। কন্যা সন্তান দিলেও আল্লায় দের, ছেলে সন্তান দিলেও আল্লায় দের। আবার কন্যা সন্তান, ছেলে সন্তান দিয়েরে ফ্যামিলিরে ভরপুর গরি দেদ্দে, ইয়ানও আঁর খোদা দান গরেদ্দে। ওয়া ইয়াজআলু মান ইয়াশাউ আকিমা। আল্লাহত্তুন যারে মন চায় ন দের। ও ভাইয়ল, আল্লাহ পাক রব্বুল আলামিন অনরে সন্তান দিবো। এই সন্তান ইবারে বয়স যখন 4 বছর শেষ অর, কলমা শরীফ শিক্ষা দঅ, আওয়াজ যখন ফুডের, আল্লাহ। আল্লার হতা হইবা, রসুলর হতা হইবা, কলমা শরীফ শিখাইবা, মক্তবর মাঝে ফাটাই দিবা, ইয়া তো মক্তব উডি যার গই অবা, আঁরার সুন্নি নুরানি মাদ্রাসা যেগিন আছে, ইনর মাঝে ভর্তি গরাই দঅ। এই ফোয়াইবা কোরআন ফরিবো, সহি গরিয়েরে শুদ্ধ গরি কোরআন হাদিস ফরিবো, মাদ্রাসাত দিবা, সুন্নি মাদ্রাসাত দিবা, এই ফোয়াইবা আলেম বনিবো। আঁই বেগ্গুনরে আলেম বানাইতো হইদ্দে নঅ, অনর ঘরর মাঝে ছঅ মরদ ফোয়া আছে, এত্তুন উগ্গুরে মন চাইলে আলেম বানঅ, হাফেজ বানঅ, মুফতি বানঅ, মুহাদ্দিস বানঅ, মুফাসসির বানঅ, আর উগ্গুরে মন চাইলে ডাক্তারও বানাইত ফারিবা, আর উগ্গুরে মন চাইলে ব্যারিস্টারও বানাইত ফারিবা অনে। তবে ইন বানাইবার আগে একটু গরি কোরআন শরীফ ফরাইবন, শরীয়তর মাসআলা মাসাইল শিক্ষা দিবন। এই ফোয়াইবা দেখিবন দে, 10 বছর বয়স যখন অর, ও আব্বাজান, অনে হডে যাইতা লাইগ্গন দে? ও ফুত, আঁই মসজিদত যাইদ্দি। আব্বারে, আঁর বয়স 7 বছর আছিল দে ইয়ান না, অনে হইয়ন দে ফুত আঁইও মসজিদত যাই, এহন আঁর বয়স 10 বছর অইয়্যে, আব্বা আঁইও যাইয়ুম মসজিদর মাঝে। এই ফোয়াইবা মসজিদত যার, ইবা নামাজ ফরের, অনে মাহফিলর মাঝে আইস্তা লাইগ্গন দে, অনর হাত ধরি ফেলাইয়্যে। ও আব্বা, আঁরো অনর ফোয়ারে মাহফিলত লই যন। দেইক্কন নি অবা, অনে যখন শুরুদি এই ফোয়াইবারে কোরআন হাদিস শিক্ষা দিয়ন, ইসলামিক জ্ঞান যখন দিয়ন, এই ফোয়াইবা নেককার অই যার গই, ফোয়াইবার ভিতরে তাকওয়া চলি আইয়ের। এমন সন্তান বইন্যে, ইবার মাথায় টুপি, ইবার মুখে সুন্নতি দাড়ি, ইবা ভালা গরিয়েরে চলে, চুরি নঅ গরে, রাহাজানি ডাকাতি নঅ গরে, মুরব্বি অলর লই বেয়াদবি নঅ গরে, উজুর তানার লই বেয়াদবি নঅ গরে, ইবা এমন নেককার বইন্যে দে, রাস্তা দি আঁডি যার গই দি, আঁর নবীর সুন্নত মোতাবেক বড়জন দেইক্যি সালাম গইজ্যি, উজুর দেইক্যি কদম ধরি ফেলাইয়্যি, মা বাফত্তুন দোয়া লইয়েরে ঘরত্তুন বাইর অইয়্যি, এনিল্যা নেককার সন্তান ইবার লাই এলাকার মানুষ দোয়া গরিবো, দেশর মানুষ দোয়া গরিবো। ও ভাইঅল, অন উগ্গুয়া নেককার সন্তানর বাফ বনিত ফাইল্যি, মা বনিত ফাইল্যি, অনর নাম ইয়ান কিয়ামতর ফজর ফইজ্জন্ত থাকিবো। আজিয়া আঁর গাউসে পাকর হতা হইতে লাইগ্যো দে, গাউসে পাকর মা বাফর হতা চলি আইয়ের। আল্লামা ফুরকান শাহ, আঁরার মুইশখালীর রত্ন, জামিয়ার ময়দানর মাঝে শুই রইয়্যি, ইবার নাম হইলে, ইবার মা বাফর হতা চলি আইয়ের, বাবা শাহজালালর হতা হইলে, উজুরর মা বাফর হতা চলি আইয়ের। কিয়া? নেককার সন্তান বানাই গিয়ো দে, এই ফোয়াইবার হারনে তোঁয়ার বংশ দামি অইয়্যে, আল্লায় বংশ ইবারে আলোকিত গরি দিয়্যে। ও মা, ও মুহাব্বতর আব্বা, ইক্কিনে অনর ফোয়াইবারে নেককার বানাইবার লাই চেষ্টা গরো। এই ফোয়াইবার হাতত যদি 8 বছর বয়সর মাঝে মোবাইল তুলি দিয়ো, হদে বেশি হতা নঅ হইয়ো। আঁর বাফে টিঁয়া হামাদ্দে নঅ না, ফোয়াইবারে মোবাইল উগ্গুয়া দিলে কেন অইয়্যে? ইতর ফোয়াইন্তে বেগ্গুনে মোবাইল ইউজ গরের। এনে টেলিফোন গরি দিয়ো, স্বামী, আঁর ফোয়ার লাই 30,000 টিঁয়ার দামর উগ্গুয়া মোবাইল ফাটাই দঅ। ইতে মোবাইল ইবা ফাইয়্যে, রাতিয়াও ঘুম নঅ যার, দিনর বেলায় মাদ্রাসাত নঅ যার। এই মোবাইল ইবা চাইতে চাইতে, হারন কিয়া? এডে মোবাইল ইবা বেগ্গিন আছে অবা, অনে মোবাইল চালু গরিয়েরে ডান দিকে যখন যাইবন, হযরতুল আল্লামা জনাব মাওলানা মুফতি নেসার উদ্দিন আল কাদেরী মুনিরি উজুরর ওয়াজ মাহফিল দেহা যার, মুফতি গিয়াসউদ্দিন তাহেরী উজুরর মাহফিল দেহা যার। এইভাবে ডান দিকে গেলে মতর নাতে মুস্তফা দেহা যার, ওয়াজ মাহফিল দেহা যার, ভালা ভালা জিনিস বেয়াগ্গিন দেহা যার। বাম দিকে যখন যাইবো, এডে প্যাকেজ চলি আইবো, নাচ গান চলি আইবো, গান বাজনা চলি আইবো, শরীয়ত বিরোধী এগিন তুঁই চাইতে চাইতে তোঁয়ার চক্ষু নষ্ট অই যাইবোই, ইমান দুর্বল অই যাইবোই, নিবু নিবু অইবো, অনর কলবর মাঝে জামারাই যাইবোই। হুজুর তো মোবাইল কিয়ল্লা বানাইয়্যে, এই হিসাবে মোবাইল ইবা দোষী নঅ না? অবা, মোবাইলর দোষ নাই। এহন ইতারা ছুরি বানাইয়্যে দে গরু জোয়ারাইবার লাই, তুঁই দঅয়ান লই, ছুরিয়ান লই মানুষ জোয়ারাইলে ছুরির হনঅ দোষ নাই। আঁই ছুরি বানাইয়্যি দে গরু জোয়ারাইবা, তুঁই ইয়ান লই মানুষকে জোয়ারার, তইলে তুঁই ব্যবহার গরি নঅ ফারো, তুঁই দোষী। মোবাইল বানাইয়্যে দেশর হবর লইবার লাই, ফোয়া উগ্গুয়া বিদেশ ফাটাইয়্যো দে, এই ফুতর হবর লইবার লাই, ফুত অলে মা বাফরে চাইবার লাই। এইভাবে দুনিয়ারে হাসানি দিয়ে মোবাইল ইবা যখন তুঁই ব্যবহার গরি নঅ ফারো, মোবাইলর দোষ নাই, ও ব্যবহার গরইয়্যে তোঁয়ার দোষ অইয়্যে। এতাল্লাই যুবক ভাই, ও যুবতী মা খালা মা বইনল, অনেকে মোবাইল লই টিকটক গরের, টিকটক গইত্তে গইত্তে এডে উজুর ওয়াজ হবা। এহন দেহা যাদ্দে কবর লই, কবরস্থান লই ফইজ্জন্ত টিকটক গরের, নামাজ লইয়েরে টিকটক গরের, আজান লইয়েরে টিকটক গরের। এন্ডিল্লা দেওয়ালর ওই পাশে ইবা শুই রইয়ে, যাইয়েরে সালাম গরের। হদ্দে হন লেই, হদ্দে আঁই আইস্যি দে, তুই আবি নাকি কবরর ভিতরে? অবা, এন্ডিল্লা কেনে টিকটক তুঁই গইত্তা লাইগ্গো দে? এন গরি ডর ন লাগেদ্দে না? ওই কবরর ভিতরে যন গই ফরিবো দে, আঁধার কবরর মাঝে শুই থাকন ফরিবো দে। এডে তোঁয়ার মা বাফ ফরি রইয়ে দে ন না? কেন মা বাফ ঘরত গেলে, ও ফুতিন আইস্যো না, হানা ফিনা হাইয়ো না। ফুতর ফেডর দিকে চাই রই, ফগডর দিকে ন চাই মা বাফে সর্বপ্রথম জিজ্ঞাসা গরে দে, ও ফুত, সারাদিন হডে আছিলা, হানা ফিনা হাইয়ো নি? ইয়ান জিজ্ঞাসা গইত্তো দে, এন্ডিল্লা মা বাফ ন না কবরর মাঝে শুয়াই দিয়ো দে। তোঁয়ার দাদা ফরি রইয়ে, তোঁয়ার দাদি ফরি রইয়ে, তোঁয়ার আত্মীয় স্বজন ফরি রইয়ে, এই কবর লইয়েরে যে টিকটক গইত্তা লাইগ্গো, আজান লই নামাজ লই টিকটক গইত্তা লাইগ্গো দে। ও ভাই, আজিয়া আছি হালিয়া নাই, আগামী হালিয়া সূর্যের আলো দেইক্কুম দে, এই গ্যারান্টি ইয়ান হনিকার ফগডত আছে না? নাই। আল্লায় ডাক দিলে যন গই ফরিবো। এ হতাল্লাই ইক্কিনি মওতর হতা স্মরণ গরো, কবরর সামান জোগাড় গরো। ও ভাইঅল, একজন আরেকজনর ফোঁয়ারে ন যাইবো। আঁই হইতাম আছিলাম দে, ও মা বাফ, অনে নেককার সন্তান যদি দুনিয়াত রাখি যাইত ফাইল্লে, অনে কবরত যাইবন গই, আত্মীয় স্বজন বেগ্গুন ভুলি গিয়ি। আঁর নবী হদ্দে, নেককার সন্তান ইবা ফজরর নামাজ ফরিয়েরে কোরআন তেলাওয়াত গরের, জোহরর নামাজ ফরের, আসর মাগরিব এশা ফরের, নফল নামাজ ফরের, তাহাজ্জুদ ফরের, সলাতুল এশরাক ফরে, সলাতুদ দুহা ফরে, সলাতুল আওয়াবিন ফরে, সলাতুত তসবিহ ফরে। নামাজ, নামাজ, যত নামাজ, এই ফোয়াইবা আমল গরে, মাহফিল চলিলে মাহফিলর মাঝে সময় দেয়, এডে মেধা দেয়, ইবা শ্রম দেয়, টিঁয়া ফইসা দেয়, আবার মাহফিলত যাইয়েরে বইয়ে উষ্ঠ লারি লারি দরুদ শরীফ পাঠ গরের, উজুরে যখন মুনাজাত গরের, এই ফোয়াইবা হাত তুলি দিয়েরে অঝর নয়নে কান্না শুরু গরি দিয়ে। ও আল্লাহ, আজিয়া মাহফিল শেষ গরি ঘরর মাঝে মা বাফ ন দেইক্কুম দে, ভিডা বাড়ি আঁধার অই গিয়ই, মা বাফ থাইক্তো দে বিছানা চিরতরে হালি অই গিয়ই। ঘরর দরজাত গেলে রাইতর 2টা বাজিলে অ মা হতে দেরি, দরজা খুলি দিতে দেরি নয়। আজিয়া অনত্তুন মা নাই দে, বাফ নাই দে। ও যুবক ভাই, ইক্কিনি চিন্তা গরি চঅ না, মা বাফ যারা হারাই ফেইল্লো, আজিয়া ঘরত যাইয়েরে পাঁচবার ডাকিলেও দরজা ন খুলে, 10 বার ডাকিলেও দরজা ন খুলে। আদরগে বড় সম্পদ কবরত গিয়ই, এন্ডিল্লা মা বাফল্লাই যখন সন্তান ইবা দোয়া গরিবো, রব্বিরহামহুমা কামা রব্বায়ানি সগীরা। যে সন্তান মা বাবার জন্য দোয়া করে, এইরকম নেককার সন্তান যদি রাখি যাইত ফারো, ও গুনাফারার মা বাফ, অনে কবরর ভিতরে গেলে গিয়েও অনর আমলনামা কিয়ামত পর্যন্ত চলতেই থাকবে। বড় করে বলেন সুবহানাল্লাহ। আল্লাহ নেককার সন্তান রাখি যন। আল্লাহু আকবার। নারায়ে রিসালাত, নারায়ে গাউসিয়া, উলামায়ে আহলে সুন্নাত। জিন্দাবাদ, জিন্দাবাদ। আল্লাহ আঁরারে কবুল গরক, বড় গরি হন না, আমিন। ওবা, নেককার সন্তান দরকার আছে না নাকি নাই? এতল্লাই অনর সন্তান ইবা হইক্কে যার, ইয়ান অনত্তুন খিয়াল রাকা ফরিবো। এই ফোয়াইবারে উপদেশ দিবন, ভালো ভালো নসিহত গরিবন, উজুর তানার কদমত আনিবন। যখন কোরআন হাদিস ফরি ফরি এরে হইবো, ইবার দিল ইয়ান নরম অই যাইবো ওবা। দিল যখন নরম অইবো, দেখিবন দে ফোয়াইবা হনোদিন মা বাফর আঘাত দিতো ন, ভাই বোনর আঘাত দিতো ন, প্রতিবেশীর আঘাত দিতো ন, ইবা নেককার বনিবো। এই সন্তান ইবার মাধ্যমে দেশ ইয়ান ফোঁয়ার অইবো, সমাজ ইয়ান আলোকিত অইবো। এই রকম নেককার ফুজ্জি অল আঁরাত্তুন দরকার আছে না নাকি নাই? ও যুবক ভাইঅল, অনুরোধ গইজ্জুম দে, যারাত্তুন মা বাফ ঘরত আছে, মা বাফর সেবা গরো, মা বাফর খেদমত গরো, মা বাফর কদম ধরি থাকো, মা বাফরত্তুন দোয়া লই ঘরত্তুন বাইর অইবন দে, আল্লায় অনরে জিরোত্তুন হিরো বানাই দিবো। 80 বছরর তলাত্তুন আল্লায় তুলি লইবো। মা বাফর দোয়া এন গরি কবুল অই যাগই দি। আঁর নুরুন নবী হদ্দে, যার উপরে মা বাফ রাজি অইয়্যে, ইবার উপর লামকানর খোদা রাজি অবা। রিদার রব্বি ফি রিদাল ওয়ালিদ, ওয়া সাখতুর রব্বি ফি সাখতিল ওয়ালিদ। আঁর নবী হদ্দে, মা বাফ রাজি, তোঁয়ার উপর খোদা রাজি, মা বাপ নারাজ অইয়ে, নামাজ ফইত্তে ফইত্তে কোয়ালিয়ান ছাট অই গিয়ই। অজগর এর মসজিদ বাঁধি দের, মাদ্রাসা বাঁধি দের। ও মা, তোঁয়ার হনো এবাদত কবুল অইতো ন। কিয়া? ঘরর ভিতরে যাইয়েরে চার দে, ইবার লই মা বাফর লই সম্পর্ক ঠিক নাই। ইবা মা বাফরে বেশি মন্দ হতা হয়, মা বাফরে হাতে মারে, ঠেং দিয়েরে আঘাত গরে, মা বাফর হবর ন লয়, ঘরত্তুন বাইর গরি দেয়। এডে গুনাফারা বাজারত গিলো মতর মিষ্টি লই, আপেল কমলা লইয়েরে, সিএনজি ড্রাইভাররে হদে, "ও ভাই, কিনিন লইয়েরে, ও ঘাটক্কান দেহা যার দে ইয়ানত যাইয়েরে দি আইয়ো।" হদে ইয়ান হার বাড়ি? হদে ইয়ান আঁর শ্বশুর বাড়ি। তো এডে কে ফাটার, তোঁয়ার ঘরত ফাটো না। না, না, দরকার নাই, ডাক্তারে হইয়ে দে আঁরে হউর অরি দে ফল ফুরুট হাবাইবার লাই। এন হইয়েরে হউর বাড়ির মাঝে ফাটাই দেয়, মা বাফরে ন ফাটার অবা। এডিল্লে আঁই আবার হউর অরিরে ফিছ দিতে হইদ্দে ন। আগে মা বাপ, এরফরে শ্বশুর শাশুড়ি অবা। মা বাফরে ইক্কিনি মাথার উঅল্লা কদর গরো। তো মা বাপ যখন বৃদ্ধ অই গিয়ে, ইতারারও ইক্কিনি এনার্জি আইবার লাই, শক্তি আইবার লাই ফল ফুরুট হাবো, অসুস্থ অইলে চিকিৎসা গরিবা। বেশি টিঁয়ার দরকার নাই মা বাফর মন খুশি গরিবার লাই অবা। অনে শাদি গইজ্জন দে ইদ্দু কোরবাইন্না আঁর মুরব্বি অল, যুবক ভাই অল, অনরা দেইখতে লাইগ্গন। 12,000 টিঁয়ার সাজানি এইভাবে অনে মার্কেটিং গরিয়েরে ঘরত আনি দিয়ন দে। ও বিবি, ইন বিয়াগ্গিন তোঁয়াল্লা কিন্নি দিয়া। ইবার নাক ইবা মুচরিয়েরে একবার দইন মিক্কে যাগই, আবার উত্তর মিক্কে যাগই। ও বিবি, কেন অইয়ে দে, ইন তোঁয়াত্তু ফছন্দ ন নাকি? হদে ইন কিয়ল্লা কিন্নো দে? হদে 12,000 টিঁয়া খরচ ন গরিয়েরে, এ টিঁয়া 6,000 গো টিঁয়া যদি আঁর আতত দিলে আঁই যাইয়েরে নিজে চয়েস গরি কিনিত ফাইত্তাম। ইন আঁত্তুন লাইক নয়, ফছন্দ নয়। বড় গরি হন নাউজুবিল্লাহ। অবা, 12,000 টিঁয়ার মার্কেট গরিলা, তোঁয়ার বিবিত্তুন ফছন্দ নঅর, আর সারাদিন ফরিশ্রম গরিয়েরে 800 টিঁয়া হামাইয়ো দে, এত্তুন 200 টিঁয়া খরচ গরি গিয়ো দে মা বাফর লাই, ফান সুফরি লই 100 টিঁয়ার, আর 100 টিঁয়ার ওষুধ দারু লই মা বাফর কদমত গিয়ো। ও মা, ও মা বাফ, বেশি কিছু মিলাইত ন ফারি। ও মা, এগিন আঁই মিলাইত ফারগি দে, আল্লায় মিলাই দিয়ে দে। অনরাল্লা আন্নি দিয়া, ইন ফাইয়েরে অবা বুকত বাজাই লইবো, মাথাত লইবো, জায়নামাজত বই বই চোগর ফানি ছাড়ি দিয়েরে আঁরা ফুজি অলর লাই দোয়া গরিবো। এডিল্লে মা বাফর দোয়া লন্নান দরকার আছে না নাকি নাই? আঁই অনুরোধ গইজ্জুম, মা বাফর সেবা গরন, মা বাফর খেদমত গরন, মুরব্বি অলরে তাজিম গরন। অনরা আর আঁর যুবক ভাই অল, অনরা সন্তান অলরেও অনরা সুন্নি মাদ্রাসাত দন, ভালা ভালা প্রতিষ্ঠানত সুন্নি মাদ্রাসাত দন, ইতারা কোরআন হাদিস ফরিবো। সুন্নি মাদ্রাসাত গেলে এডে এক্কান আদব শিখিত ফারে। কি শিখিত ফারে দে অবা? আদব, আদব, আদব শিখিত ফারে। এডিল্লে এক্কান আদব বড় নিয়ামত, বড় সম্পদ, অনর সন্তান ইবা ফাইবো। অনেক জাগার মাঝে অনে দেখিবন, সফর গইল্লে, ভ্রমণ গইল্লে, যিবা সুন্নি মাদ্রাসাত্তুন বাইর অইয়ে, ফান্না ফরি আইস্যে, ইবা যে এত আদব, এনে কদমবুসি গরিবো, সালাম গরিবো, জুবানর ভাষা, হতা এত নরম, টিস্যুর চেয়ে নরম অবা। ইতারার হতা উনিলে মনে হঅ দে বুকত বাজাই লইবার লাই। আর কিছু কিছু দেহা যায় ইতারার লফজ, ইতারার ভাষা, ইতারার হতা এত বিশ্রী, এত মন্দ। এইন হইতে হইতে এনে টিঁয়া 5 টিঁয়া ফাইয়ের নবীর শানতও কটূক্তি গরি ফেলায়। বড় গরি হন নাউজুবিল্লাহ। এতাল্লা বেয়াদব ন বানাইয়ো, আদব বানাইবা, সুন্নি মাদ্রাসাত দিবা। আল্লাহ পাক রব্বুল আলামিন আঁরার মা বাফরে, মুরব্বি অলরে, যুবক ভাই অলরে, আঁর মা খালা মা বইন অলরে বুঝিবার মতো সঠিক সমঝ দান করুক। জোরে বলি আমিন। আজিয়ার মাহফিল কবুল গরক, বড় গরি হন আমিন। আর বিশেষ করে উজুত্তানা যারা তশরিফ আইন্নন, বিশেষ করে আজকের মাহফিলের সম্মানিত সভাপতি পীরে তরিকত হযরতুল আল্লামা জনাব আলহাজ মাওলানা মুফতি নেসার উদ্দিন মুনিরি মাদ্দাজিল্লুহুল আলী হুজুরর আমলত, এলমত, হায়াতত অফুরন্ত বরকত দান করুক, জোরে বলি আমিন। অনরার সুস্বাস্থ্য কামনা গরিয়েরে আঁর তাকরির আঁই শেষ গরিলাম অবা। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।